그 겨울 교실. 그해 겨울 교실에는 장작 타는 냄새가 돌았습니다. 난로 안에서 나무가 탁 하고 터질 때마다 아이들 어깨가 조금씩 움찔했습니다. 그날은 제 차례였습니다. 아침 조회가 끝나고 아이들이 흙 묻은 고무신을 벗어 교실 뒤에 가지런히 놓았습니다. 교단 옆 철 난로 안에서 나무 타는 소리가 났습니다. 반장이 부지깽이로 한번 쿡 찔렀습니다. 불꽃이 잠깐 살아났다가 다시 줄었습니다. 숙제, 앞으로. 공책이 한 권씩 거쳤습니다. 제 차례가 다가왔습니다. 가방 속을 더듬었습니다. 없었습니다. 어젯밤 등잔불이 먼저 꺼졌습니다. 영수, 저는 일어났습니다. 숙제는 뭘 했습니다. 잠깐 아무 소리도 나지 않았습니다. 난로에서 나무가 툭 하고 갈라졌습니다. 손, 저는 두 손을 앞으로 댔습니다. 앉아. 손바닥이 천천히 달아올랐습니다. 난로 옆자리가 비어 있었지만 괜히 그쪽으로 가지 않았습니다. 산수 시간이었습니다. 분필이 칠판을 긁었습니다. 이 문제 풀어볼 사람. 아무도 손을 들지 않았습니다. 영수, 나와라. 교실 뒤에서 누군가 작게 숨을 들이켰습니다. 저는 앞으로 걸어 나갔습니다. 분필이 손에 차갑게 닿았습니다. 숫자가 선명하지 않았습니다. 뒤에서 속삭임이 들렸습니다. 너 들리겠다. 저는 숫자를 하나 적었습니다. 지웠습니다. 다시 적었습니다. 난로에서 장작이 무너지며 제가 조금 날렸습니다. 됐어. 들어가라. 틀렸는지 맞았는지 잘 모르겠습니다. 쉬는 시간. 아이들이 난로 쪽으로 몰렸습니다. 야! 연기 난다! 반장이 나무 토막을 하나 더 넣었습니다. 불꽃이 확 올라왔다가 이내 조용해졌습니다. 앞자리 상철이가 돌아봤습니다. 아프냐? 저는 고개를 저었습니다. 그는 잠시 보더니 아무 말 없이 돌아섰습니다. 점심시간. 양은 도시락 뚜껑이 교실 여기저기서 열렸습니다. 김이 잠깐 피어올랐다가 사라졌습니다. 저는 잠시 그대로 앉아 있었습니다. 배가 고프긴 했습니다. 뚜껑을 열었습니다. 보리밥, 김치 한 줄, 앞자리 아이가 흘끗 보았습니다. 오늘도 그거냐 말은 가볍게 던졌지만 괜히 밥을 더 꼭꼭 눌렀습니다. 그때 옆자리에서 감자 반쪽이 제 도시락 뚜껑 위에 놓였습니다. 먹어라. 저는 말없이 받았습니다. 우리 집에서 캔 거다. 저는 고개를 끄덕였습니다. 괜히 난로 쪽을 보지 않았습니다. 감자는 조금 식어 있었습니다. 그래도 다 먹었습니다. 오후 수업이 길게 느껴졌습니다. 창문 틈으로 바람이 들어오면 아이들 어깨가 동시에 움찔했습니다. 선생님이 교단을 정리하며 말했습니다. 내일은 다 해와라. 아무도 대답하지 않았습니다. 종이 울렸습니다. 차렷, 경례. 선생님 안녕히 가십시오. 교실 문이 닫히고 장작 타는 소리만 남았습니다. 저는 고무신을 다시 신고 운동장으로 나왔습니다. 해가 기울고 있었습니다. 손바닥을 한번 쥐었다 폈습니다. 얼얼함이 조금 남아 있었습니다. 그래도 집으로 가는 발걸음은 아침보다 조금 가벼웠습니다. 감자 반쪽 때문이었는지
아니면 하루가 끝났기 때문이었는지 잘 모르겠습니다. 그 시절 교실은 늘 조금 추웠습니다. 그래도 다음 날이면 또 그 자리에 앉아 있었습니다.